한신기계도 마찬가지로 여기에서 영상 찍어드렸고 전국민 타점 2920원 타점 정확히 체결과 함께 40% 이상 수익 나왔습니다. 지난 영상에 다 있으세요. 이거 자랑하는 게 아니라 제가 여러분들에게 이렇게 타점을 제시해드렸고 실제로 여기에서 반등, 급등, 폭등 수익이 나오고 있다는 부분, 즉 차트가 중요하다. 여러분들 공부가 필요하다. 관심을 가지고 영상을 집중적으로 봐주시는 게 좋다. 말씀드리는 부분이고 아직도 구독 버튼 안 누르셨으면 지금이라도 바로 눌러주시고요. 자, 그러면 한신기계는 지금 원바닥 투바닥짜리까지 왔죠? 다시 한번 여기에서 반등하는지가 중요할 것 같아요. 그냥 심플하게 그 정도로 1차 라인을 잡아드리면 3,400원대 정도 잡을게요. 1차 3,400, 그 다음에 2,920원까지 열려있다. 이 정도로만 참고해 주시고